పేరు? నా పేరు భూమి. మీ పేరు? సత్య. నైస్ టు మీట్ యు సత్య. ఏంటి సత్య కొత్తగా లవ్ గురించి అడుగుతున్నావు? ఏంటి కథ? జాను, నేను ఫస్ట్ వీడియో చూసినా కదా, అప్పటి నుంచి అనుకున్నా జాను, నా లైఫ్కి నువ్వే జానని. ఏం చేస్తుంటావు అసలు? సైకో స్పెల్లింగ్ చెప్పరా? SYE సైరా, CO కోరా, రాసుకోరా. ఏమంటావు? బాల్ ఇటు సైడ్ వస్తావు నేను చెప్తా, అటు సైడ్ నువ్వు బ్యాట్. ఈ ప్లాన్లో ఏం జరిగినా నాకు మాత్రం సంబంధం లేదు. ఎవరైనా హర్ట్ అవుతారేమో అని. నిన్న అమ్మాయి ఇష్టపడుతుందని ఏమనలేకపోతున్నా. నువ్వు కూడా గుడ్డివాడు అని వదిలేస్తున్నా. రే, ఇలాంటి పరిస్థితుల్లో ఓడిపోతురా. అవసరం గిరి, అవసరం మనిషిని ఏదైనా చేపిస్తుంది. నువ్వేం తప్పు చేయలేదు భూమి. నాకు అబద్ధాలు చెప్పేటోళ్ళు అంటే అస్సలు నచ్చదు. నన్ను చీటర్ అన్నావు కదా, మరి నువ్వు చేసిందేంటి? మీరు కూడా నన్ను మోసం చేశారా?